بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. Minister of Environment, Climate Change and Technology އާމިނަތު ޝައުނާ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލްތަކުގެ ރައީސުންނާ ކައުންސިލްތަކުގެ މެމްބަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި ޙަފްލާގަ އެންމެ ފުރަތަމަވެސް އިތުރަށް އެއްޗެއް ދެންނެވުމުގެ ކުރިން، އެންމެ ފުރަތަމަވެސް މި މުހިއްމު މަޝްރޫޢަށް އެހީތެރިވެ ދެއްވާ ހުރިހާ ފަރާތްތަކަށް، ދިވެހި ސަރުކާރާ ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ބީލަން ކާމިޔާބުކޮށްގެން މި މަޝްރޫޢު ހިންގުމަށް ކަނޑައެޅިފައިވާ ސްޕެއިންގެ އުރުބާސާ ކުންފުންޏަށް މަރުޙަބާ ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ، މާލެއާ ރަށްރަށާ ރިސޯޓްތަކުގަ އުފެދޭ ކުނި ޖަމާކުރާ ތަނަކަށް މިހާތަނަށް ވެފަ އޮތީ މީގެ 30އަކަށް އަހަރު ކުރިން ފެށިގެން ކުނިއަޅަމުން އަންނަ ފަޅު. އާދެ، އެ ކުނިތަކުން ހިކިގެން އުފެދިފައިވާ މިހާރުގެ ތިލަފުށި. އޭރު ކުނި ނައްތާލުމަށް ކުރިހާވެސް ކަމަކީ ކުނި އެންދުން. ތިލަފުށީގަވެސް އަދި ރަށްރަށުގަވެސް ކުނި އެންދި. އޭގެ ސަބަބުން ތިމާވެއްޓަށް ލިބޭ ގެއްލުމަކަށް އޭރު މާ ބޮޑަކަށް ބެލިފައެއް ނެތް. ރައްޔިތުންގެ ޞިއްޙަތަށް ލިބޭ ގެއްލުމަކަށް ވެސް އޭރަކު ނުބެލޭ. ހުޅަނގު މޫސުން ލައިގެންފިއްޔާ، މާލޭގެ ހުޅަނގު ފަރާތުގަ ދިރިއުޅޭ މީހުންނަށް ނުބައި ވަހާ ދުމުގެ އުނދަގޫ އިންތިހާޔަށް ކުރިމަތިވޭ. ވިލިމާލޭ ރައްޔިތުން އުފުލަންޖެހޭ ތަކްލީފް އަދި މާބޮޑު. ރަށްރަށުން ތިލަފުއްޓަށް ކުނި ގެނައުމުގަވެސް އެކަން ކުރަމުން އައީ ތިމާވެއްޓަށް މާބޮޑު ސަމާލުކަމެއް ދީގެނެއް ނޫން. މާލެއިން ތިލަފުއްޓަށް ކުނި އުފުލުމުގަވެސް ތިމާވެށި ރައްކާތެރިކުރުމަށް މާބޮޑު ސަމާލުކަމެއް އޭރަކު ދެވިފައެއް ނެތް. އެއްތަނުން އަނެއްތަނަށް ކުނި އުފުލުމުގަ ނުރައްކާތެރި ބާވަތްތަކުގެ ވަރަށް ގިނަ ކުނި ކަނޑަށް އެޅޭ ގޮތްވެސް އޭރު މެދުވެރިވޭ. މިއީ ރަނގަޅަށް ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމެއް ގާއިމުވެފަ އޮތްނަމަ ވެގެންވާނެ ގޮތެއް ނޫން. އޭރު އެކަން ކޮށްފަ އޮތީ މިދެންނެވި ކަންކަމަށް މާބޮޑު ސަމާލުކަމެއް ނުދީ. ފަހަރުގަ އޭރު އެއީ އެކަން ކުރެވެން އޮތް ގޮތްކަމަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަކަށް އެގޮތަށް އެކަން ކުރަން ދޫކޮށްލާން ތިބެވޭކަށް ނެތް. އާދެ، ގައުމު ތަރައްގީ ކުރަން ވާނީ ވެސް، އަދި އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގަން ވާނީ ވެސް ވަށާޖެހޭ ނިޒާމެއްގެ ތެރޭގަ. އަދި އަމްދުން ރާއްޖެ ފަދަ ބިން ތިރި ގައުމެއްގަ ގުދުރަތީ ވެއްޓާ މާހައުލީ ނިޒާމުގެ ހިމާޔަތަށް ދޭންޖެހޭ ސަމާލުކަން އަދި ވަކިން މާބޮޑު. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަދު ތިލަފުށި އެއޮތީ މީގެ ކުރިން އެތަނުން ލިބުނު އުނދަގޫތައް މިހާރު ނުލިބޭނެ ގޮތަށް އިންތިޒާމް ކުރެވިފަ. މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެކަމަށް ހައްލެއް ގެނެވިއްޖެ. ހަމަ ގައިމުވެސް މިހާރު ތިލަފުށިން ދުމެއް ނާރާނެ. ސަރުކާރުގެ ސިޔާސަތަކީ ހަމައެކަނި ކުނި މެނޭޖުކޮށްގެން ތިމާވެށި ރައްކާތެރިކުރުމެއް ނޫން. ތިމާވެއްޓަށް ގެއްލުން ދޭ ބާވަތުގެ ކުނި މަދުކުރުމަކީ ވެސް ތިމާވެށި ރައްކާތެރިކުރުމުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެއްފަހަރު ބޭނުންކުރާ ޒާތުގެ ޕްލާސްޓިކް ރާއްޖޭގަ މަނާކުރުމުގެ ސިޔާސަތު މިއަހަރު ޖޫން މަހުގެ ތެރޭގަ ވާނީ ތަންފީޒު ކުރަން ފަށާފަ. ރައްކާތެރިކަމާއެކު ކުނި މެނޭޖް ކުރުމަކީ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަންދޭ ކަމެއް. މިއަދު މި އިފްތިތާޙު ކުރާ ވޭސްޓް ޓު އެނަޖީ މަޝްރޫޢަކީ މާލެއަތޮޅާ، އަރިއަތޮޅާ، ވާވު އަތޮޅުގެ ހުރިހާ ރަށްރަށާ ރިސޯޓްތަކުގަ އުފެދޭ ކުނި ރައްކާތެރި ގޮތެއްގަ ނައްތާލުމަށް ފަށާ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. މީ ކުނި ނައްތާލުމާ ތިމާވެށި ރައްކާތެރިކުރުމާ ގުޅޭ ގޮތުން ރާއްޖޭގަ ފަށާ އެންމެ ބޮޑު މަޝްރޫޢު. މި ޕްރޮޖެކްޓާ މި މަޝްރޫޢާ ބެހޭ ވަރަށް ގިނަ ތަފްސީލްތަކެއް މިނިސްޓަރ ޝައުނާޔާ އަދި އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ބޭފުޅުން ހާމަކުރައްވާފަ. އާދެ، ދިވެހި ސަރުކާރާ ބޭރުގެ އެހީދޭ ހަ ފަރާތެއްގެ މާލީ އެހީތެރިކަމާއެކު ހިންގާ މި މަޝްރޫޢުގެ ޖުމްލަ އަދަދަކީ ކުރިން ވެސް ދެންނެވި ފަދައިން 304 މިލިއަން ޔޫއެސް ޑޮލަރު. މި މަޝްރޫޢުގެ އެންމެ މުހިއްމު ބޭނުމަކީ މީ ކުނި ނައްތާލާ މަޝްރޫޢަކަށް ވާކަން. ހަގީގަތުގައިވެސް ހަމަ ކުނި ނައްތާލަނީ. މި މަޝްރޫޢުގެ ދަށުން ތިލަފުށީގަ ގާއިމްކުރާ ޒަމާނީ ވަސީލަތްތަކުން ކުނި ނައްތާލާއިރު، ކުނީގެ މާނާގަ ހިމެނިގެން އެއްލާލަންޖެހޭ މާބޮޑު އެއްޗެއް ނޯންނާނެ. ކިތަންމެ ގަދަ ހޫނެއްގަ ކުނި އެންދިޔަސް، އެ މެޝިނުން ދުމެއް ވިހައެއް އަދި ވަހެއްވެސް ބޭރެއް ނުވާނެ. މި މަޝްރޫޢުގެ ނަމުން ދޭހަކޮށްދޭ ގޮތަށް މި މަޝްރޫޢުގެ ދަށުން ކުނިތައް ނެތިގެން ދާއިރު، އޭގެ ބަދަލުގަ މި އުފެދެނީ ހަކަތަ. އާދެ، ކުނި އަންދައިގެން ކަރަންޓް އުފެއްދުމަކީ އިއާދަކުރަނިވި ހަކަތަ އިތުރުކުރުމަށް ސަރުކާރުން ކަނޑައަޅާފައިވާ ސިޔާސަތު ތަންފީޒު ކުރުމަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ކުނި މެނޭޖުކޮށް ތިމާވެށި ރައްކާތެރި ކުރުމަކީ ހަމައެކަނި މާލެ ސަރަހައްދަށް އަމާޒު ހިފާފައިވާ ސިޔާސަތެއް ވެސް ނޫން. މީ ރާއްޖޭގެ ހުރިހާ ރަށްތަކާ، ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ އުފެދޭ ކުނިވެސް ރައްކާތެރި ގޮތުގަ ނައްތާލައިގެން ތިމާވެށި އަލުން ދިރުވާ އާލާކުރުމަށް ކަނޑައަޅާފައިވާ ސިޔާސަތެއް. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. ދިރިއުޅުމުގެ ހާލަތަށް ވެސް އަންނަނީ ބަދަލު އަންނަމުން. އުމްރާނީ މަސައްކަތްތަކަށް ވެސް އަންނަނީ އިތުރުވަމުން. ފަތުރުވެރިކަން ފުޅާވެ، އިޤްތިޞާދީ ހަރަކާތްތައް ވެސް މިދަނީ އިތުރުވަމުން. މިފަދަ ކޮންމެ ބަދަލަކާއެކު ކުނި އުފެދޭ މިންވަރު ވެސް އިތުރުވޭ. އަޅުގަނޑުމެން މި ތިބެން ޖެހެނީ އެކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ރަށްރަށް ކުނިކަހާ ރީތިކޮށް ބަލަހައްޓާ ބަޔަކަށް ވާއިރު، ރަށު ފަތުރުވެރިކަން ފުޅާވެ، ހޯމް ސްޓޭ ފަތުރުވެރިކަން ތައާރަފް ވާއިރު، ރަށްރަށުގެ ސާފު ތާހިރުކަމަށް އިތުރު ސަމާލުކަމެއް ވެސް އެބަ ދޭންޖެހޭ. ރަށްރަށުގެ މާހައުލީ ނިޒާމާ ތިމާވެށި ހިމާޔަތްކުރުމަށް ވެސް ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ރާއްޖޭގެ ތަފާތު ސަރަހައްދުތަކުގަ ކުނި މެނޭޖުކުރާނެ މަރުކަޒުތައް ގާއިމްކުރުމުގެ ހަގީގީ ބޭނުމަކީ އެއީ. އެ މަރުކަޒުތަކުގެ މަސައްކަތް ފަށައިގަތުމުން ރަށްރަށުގަ އުފެދޭ ފަނާވާ ޒާތުގެ ކުނި ފިޔަވާ، އެނޫން ބާވަތްތަކުގެ ކުނިތައް ކުނި މެނޭޖްކުރާ މަރުކަޒުތަކަށް ގެންގޮސް، ރައްކާތެރި ގޮތުގަ ނައްތާލެވޭނެ. މީގެ ސަބަބުން ރަށްރަށުގަ ކުނި އެންދުން ހުއްޓުމަކަށް އަންނާނެ. މާނަޔަކީ، ރަށުގަ އުފެދޭ ކުނިން އެރަށެއްގެ މީހުންނަށް އިތުރު އުނދަގޫތަކާ ނުރައްކާތައް ކުރިމަތިވުން ހުއްޓުމަކަށް ގެނައުން. Now, I would like to say a few words in English for the benefit of the foreign dignitaries and officials here with us today. There is no denying the fact that proper waste management has always been challenging for the Maldives. Our islands are small, making on-site waste management difficult. Additionally, our islands are remote and dispersed over a wide geographical area, adding unique challenges to safely transporting waste. Solving these problems require innovative and ambitious projects such as this. As we begin the second phase of this project, I would like to acknowledge the hard work done by all the key stakeholders thus far. Through this project, significant improvements have been made to the way in which we collect, transfer, and dispose of waste in the Greater Malé region and other areas. This project is already starting to make a difference. I look forward to seeing the second phase in action and for the Maldives to be placed on the map as a global leader in sustainable waste management. Finally, I wish to express my sincere gratitude to the Asian Development Bank, Japan Fund for Poverty Reduction, Asian Infrastructure Investment Bank, Japan Fund for the Joint Crediting Mechanism, Technical Assistance Special Fund, and the Islamic Development Bank for their generous assistance. Without such timely assistance, it would be near impossible for the Maldives to attempt such ambitious projects. Thank you very much all. މިދެންނެވި ފަރާތްތަކުގެ ދީލަތި އެހީތެރިކަން ނުލިބުނު ނަމަ، މިވަރުގެ ބޮޑު މަޝްރޫއެއް ފެށުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭވަރުގެ ކަމަކަށް ނުވާނެ. އެހެންކަމުން އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގެ ގުދުރަތީ ވެއްޓާ އަޅުގަނޑުމެންގެ ޞިއްޙަތު ރައްކާތެރި ކުރެވޭނެ ގޮތަށް ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގުމަށް މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ތައުފީޤާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. ދިވެހި ރާއްޖެއާ ދިވެހިންނަށް އަބަދުވެސް ފާގަތިކަމާ ތިޔާގިކަން މިންވަރު ކުރައްވާ ކާމިޔާބީގެ މަގަށް އަޅުގަނޑުމެންގެ ވިސްނުން ސީދާ ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.